ఫ్రెండ్, నా పేరు సాయికిరణ్. మీరు చూస్తున్నారు సాయికిరంటెకొంటెలుగు. మనం డైలీ టేక్ అప్డేట్స్ న్యూస్ 23కి అయితే అందరికీ స్వాగతం. సో మనం ఈరోజు డేట్ చూసుకున్నట్టయితే మనకు 6th December 2020 అండ్ మనం టైం చూసుకున్నట్టయితే 5:30 PM అయితే అవుతుంది. అండ్ మనం రోజు చూసుకున్నట్టయితే సో సండే డే వచ్చేసరికి అండ్ మనం లేట్ చేయకుండా న్యూస్లోకి అయితే వెళ్ళిపోదాం. సో ఫస్ట్ న్యూస్ వచ్చేసరికి మనకు కౌంటర్ పాయింట్ నుంచి సో కౌంటర్ పాయింట్ రిపోర్ట్ ప్రకారం అయితే సో ఫస్ట్ మనకు గ్యారంటీ పీరియడ్ కాకముందే 1 year లోపు ఎవరైతే ఫోన్స్ అయితే రిపేర్ అయ్యి మనకు సర్వీస్ సెంటర్స్కి వస్తారో వీళ్ళకి ఆల్మోస్ట్గా దగ్గర యావరేజ్ యావరేజ్ 2400 అనేది మనకు రిపేర్ గ్యారంటీ పీరియడ్లో కాకుండా ఇంకా మిగతా పార్ట్స్ మీద రిపేర్ కాస్ట్ అయితే అవుతుందని అయితే వీళ్ళైతే రిపోర్ట్ అయితే ఇచ్చారు. సో ఇది వచ్చేసరికి వీళ్ళు మేజర్ సిటీస్ ఏవైతే ఉంటాయో ఇండియాలో ఉన్న 4 మేజర్ సిటీస్లో వీళ్ళు వచ్చేసరికి ఒక సర్వేని అయితే కండక్ట్ చేసి రిపోర్ట్ అయితే ఇచ్చినట్టుగా వీళ్ళైతే మనకైతే చెప్తున్నారు. అండ్ నెక్స్ట్ న్యూస్ వచ్చేసరికి మనకు వివో నుంచి వివో X60 ఫోన్ ఏదైతే ఉందో ఇది వచ్చేసరికి మనకు 3C సర్టిఫికేషన్ అయితే పొందింది. సో ఇది వచ్చేసరికి మనకు త్వరలోనే చైనాలో అయితే లాంచ్ అయితే కాబోతున్నట్టు కూడా ఇన్ఫర్మేషన్ అయితే వస్తుంది. ఇది వచ్చేసరికి మనకి స్నాప్డ్రాగన్ 765 ప్రాసెసర్తో కూడా లాంచ్ అయితే కాబోతున్నట్టు ఇన్ఫర్మేషన్ అయితే వస్తుంది. అండ్ నెక్స్ట్ వచ్చేసరికి మనకు RAVN X అని చెప్పేసి ఒక కంపెనీ వచ్చేసరికి మనకు ఏరోప్లేన్ అయితే తయారైతే చేసింది. సో ఇది వచ్చేసరికి మనకు ఫుల్లీ AI బేస్డ్ మిషన్ అయితే వీళ్ళైతే చెప్తున్నారు. సో ఈ ఏరోప్లేన్ వచ్చేసరికి మనకు శాటిలైట్ మనకు రాకెట్స్ అనేవి పంపిస్తారు, మనుషులు పోతారు, దానిలో కొంతమంది వచ్చేసరికి డాగ్స్ అవి అయితే మనకైతే పంపిస్తారు. బట్ ఇప్పుడు వచ్చేసరికి దీని ద్వారా ఇది ఫుల్లీ AI బేస్డ్ కాబట్టి సో ఇది వచ్చేసరికి మనకు డైరెక్ట్గా వెళ్ళిపోతుంది. అండ్ ఇది వచ్చేసరికి మనకు దీనివల్ల మనుషుల ప్రాణాలు అయితే ఉందో వాళ్ళ మనుషుల ప్రాణాలకు రిస్క్ ఎలాంటిది రిస్క్ అనేది ఎలాంటిది మనుషులు అక్కడికి వెళ్ళాలి అంటే మనుషుల ప్రాణానికి ఎలాగో రిస్కే. బట్ ఇప్పుడు దీనివల్ల వచ్చేసరికి మనకు మనుషుల ప్రాణాలకు రిస్క్ ఏదైతే ఉంటుందో సో ఆ రిస్క్ అనేది వీళ్ళైతే తగ్గిస్తామన్నట్టు కూడా వీళ్ళైతే చెప్తున్నారు. సో ఇది వచ్చేసరికి మనకు తయారైతే చేస్తున్నారు. సో ఇది ఒక US బేస్డ్ కంపెనీ. సో ఇది ఎప్పుడు మనకు తీసుకొస్తారో తెలియదు. బట్ వీళ్ళైతే ఒక తీరుగా రాకెట్ అయితే తయారు చేస్తున్నారు. సో ఇది బెస్ట్ అనే చెప్పుకోవచ్చు. సో ఎందుకంటే వీళ్ళు అన్నట్టుగా నిజంగానే మనకు ఎంతమంది ప్రాణాలు అయితే రిస్క్లో పడుతున్నాయి. సో దీని ద్వారా మనకైతే వీళ్ళైతే ఎంతోమంది ప్రాణాలు అయితే కాపాడినవారు అవుతారు. చూసుకున్నట్టయితే మనకి యాపిల్ వచ్చేసరికి మనకు ప్రీవియస్ 2019లో పేటెంట్ అయితే పొందిన విషయం మనకు తెలిసిందే. ఇది వచ్చేసరికి మనకు డ్యూయల్ డిస్ప్లే స్టాండ్స్ మీద అయితే వీళ్ళు పేటెంట్ అయితే తీసుకున్నారు. సో ఇది వచ్చేసరికి ఇప్పుడు వచ్చేసరికి డెవలప్మెంట్కి అయితే తీసుకొచ్చినట్టుగా మనకైతే ఇన్ఫర్మేషన్ అయితే వస్తుంది. సో మనం ఈ ప్రోడక్ట్ని అనేది మనం త్వరలోనే చూడవచ్చు అని అయితే నేను అనుకుంటున్నాను. సో మేబీ మనం Q2 2021 అయితే చూడవచ్చు అని అయితే నేనైతే ఎక్స్పెక్ట్ అయితే చేస్తున్నాను. సో మీ ఎక్స్పెక్టేషన్స్ ఉన్నాయి కింద కామెంట్ సెక్షన్లో కామెంట్ అయితే చేయండి. సరికి మనకు అమెరికాలో ఒక వ్యక్తి గేమర్ ఇతను వచ్చేసరికి సో ఈ గేమర్ మనకు న్యూయార్క్లో గేమింగ్ స్టోర్లో కూడా అయితే వర్క్ అయితే చేస్తుంటారు. సో అయితే ఇతను వచ్చేసరికి గేమ్స్ అనేది కలెక్షన్స్ అయితే ఇతనికి హ్యాబిట్. సో ఇది వచ్చేసరికి గేమ్ కలెక్షన్స్ అయితే పెట్టుకున్నా ఆల్మోస్ట్ ఇతను వచ్చేసరికి ఇల్లు షిఫ్ట్ అయ్యేటప్పుడు వీళ్ళ మదర్ ఎవరైతే ఉన్నారో సో అవి పనికి రానివని చెప్పేసి వీటిని అయితే మనకైతే బయట అయితే పారేసింది. సో ఇతను వచ్చేసరికి ఇప్పుడు ఆల్మోస్ట్ మళ్ళీ అక్కడికి వెళ్ళి చూస్తే అక్కడ ఏమైతే లేవు. సో ఇతను వచ్చేసరికి మళ్ళీ 2 years తర్వాత అక్కడికి వెళ్ళి చూస్తే అక్కడ ఏమైతే లేవు. సో ఇతను వచ్చేసరికి ఇతను ఇచ్చిన ఇన్ఫర్మేషన్ ప్రకారం అయితే దగ్గర 3,68,00,000 విలువ గల మనకు ఈ గేమింగ్స్ అయితే మనకైతే పోయాయని అయితే ఇతనైతే చెప్తున్నారు. సో ఇది వచ్చేసరికి కొన్ని మనకు అన్బాక్స్ కూడా ఇతనైతే చేయలేదట. సో అన్బాక్స్ కూడా చేయకుండా అక్కడ వెయిట్ ఉంచినాయి. సో అన్నీ అయితే ఇతని మదర్ అయితే తెలియకుండా ఇతని మదర్ అయితే వాటిని బయట అయితే పాడేసింది. సో నెక్స్ట్ న్యూస్ వచ్చేసరికి మనకు యాపిల్ నుంచి సో యాపిల్ ఐఫోన్ సిరీస్ ఏదైతే ఉందో iPhone 12 సిరీస్ ఏదైతే ఉందో సో వీటికి వచ్చేసరికి మనకి ఛార్జింగ్ ఇష్యూస్ అనేవి ఉంటాయి, వైర్లెస్ ఛార్జింగ్ ఇష్యూస్ అనేవి ఉన్నాయి కొన్ని వచ్చేసరికి. సో ఈ ఇష్యూ అన్నిటిని మనకు త్వరలోనే వీళ్ళైతే ఫిక్స్ అయితే చేసి ఒక అప్డేట్ ద్వారా ఫిక్స్ అయితే చేస్తామన్నట్టు కూడా యాపిల్ అయితే మనకైతే ఇన్ఫర్మేషన్ అయితే ఇస్తుంది. సో వీళ్ళైతే త్వరలోనే ఈ ఇష్యూస్ అనేవి అన్నీ అయితే ఫిక్స్ అయితే చేయబోతున్నారు. నెక్స్ట్ న్యూస్ చూసుకున్నట్టయితే మనకి ఎల్జీ వచ్చేసరికి మనకి LG K40 అండ్ K52 ఈ రెండింటికి వచ్చేసరికి మనకు వీళ్ళు ఇండియాలో వచ్చేసరికి BIS సర్టిఫికేషన్ అయితే పొందారు. సో ఇవి వచ్చేసరికి మనకు త్వరలోనే ఇండియాలో లాంచ్ అవుతున్నట్టు కూడా రూమర్స్ అయితే వస్తున్నాయి. బట్ ఎప్పుడు ఎగ్జాక్ట్గా లాంచ్ అవుతామనేది మనకైతే తెలియదు. సో దీంట్లో వచ్చేసరికి మనకి K40 ఏదైతే ఉందో ఇది వచ్చేసరికి MediaTek Helio P22 ప్రాసెసర్తో కూడా లాంచ్ అయితే కాబోతున్నట్టు కూడా ఇన్ఫర్మేషన్ అయితే వస్తుంది. అండ్ నెక్స్ట్ చూసుకున్నట్టయితే మనకు నోకియా వచ్చేసరికి Nokia 5.4 ఏదైతే ఉందో సో దీనికి వచ్చేసరికి వీళ్ళు FCC సర్టిఫికేషన్ అయితే పొందారు. సో ఇది వచ్చేసరికి USలో వీళ్ళు FCC సర్టిఫికేషన్ అయితే పొందారు. సో ఇప్పుడు ఉన్న సర్టిఫికేషన్ ప్రకారం మనకు ఇన్ఫర్మేషన్ ఏంటంటే ఇది వచ్చేసరికి మనకు క్వాడ్ కెమెరా సెటప్తో బ్యాక్ సైడ్ వచ్చేసరికి క్వాడ్ కెమెరా సెటప్తో రాబోతున్నట్టు కూడా ఇన్ఫర్మేషన్ అయితే వస్తుంది. నెక్స్ట్ చూసుకున్నట్టయితే మనకు టిక్టాక్ నుంచి సో టిక్టాక్ అనేది మనకు తెలిసిందే మనకు 90 days మనకు November 12th or 14th మనకు 90 days అనేది మనకు ఛాన్స్ అయితే ఇచ్చాడు ట్రంప్ ట్రంప్ ఉన్నప్పుడు. సో
ట్రంప్ గవర్నమెంట్ అయితే పర్మిషన్ అయితే ఇచ్చింది. సో 90 days తర్వాత మేమైతే బ్యాన్ అయితే చేస్తాం, మీరు ఒక అమెరికా కంపెనీతో టైప్ అయితే కాకపోతే అయితే వీళ్ళైతే చెప్పారు. సో ఇప్పుడు వచ్చేసరికి ఆ డెడ్ లైన్ ఏదైతే ఉందో సో దాన్ని మేము ఎట్టి పరిస్థితుల్లోనూ ఎక్స్టెండ్ చేయమన్నట్టు కూడా మనకైతే అమెరికన్ గవర్నమెంట్ అయితే చెప్తుంది. సో ఇప్పుడు వచ్చేసరికి మనకు ట్రంప్ ఉన్నా లేకపోయినా వచ్చేసరికి ఈ టిక్ టాక్ అనేది ఖచ్చితంగా బ్యాన్ అయితే అవుతుంది అనేది వాళ్ళు టిక్ టాక్ అయితే స్ట్రిక్ట్గా వార్నింగ్ అయితే ఇస్తున్నారు. సో ఎటువంటి డెడ్ లైన్ అయితే మేమైతే ఎక్స్టెండ్ చేయమని అయితే వాళ్ళైతే కన్ఫర్మ్ అయితే చేశారు. అండ్ లాస్ట్ అండ్ ఫైనల్ న్యూస్ వచ్చేసరికి మనకు పబ్జీ నుంచి. సో పబ్జీ వచ్చేసరికి మనకు ఇండియాలో ఇంకా ఆల్మోస్ట్ రెడీ అన్బ్యాన్కు సిద్ధంగా ఉంది. సో రీలాంచ్కు బట్ వచ్చేసరికి మనకు ఇండియన్ గవర్నమెంట్ వచ్చేసరికి ఎటువంటి పర్మిషన్ అయితే ఇవ్వట్లేదు. అండ్ మళ్ళీ అపాయింట్మెంట్ బుక్ చేసుకుంటే అపాయింట్మెంట్ అసలు అప్రూవ్ చేయట్లేదు, ఆయన రిజెక్ట్ చేయట్లేదు. సో పెండింగ్లోనే పెట్టించారు. సో ఇంకా పెండింగ్లోనే పెట్టించారు. సో ఇలా వచ్చేసరికి మనకు November 22న వచ్చేసరికి అపాయింట్మెంట్ కోసం రిక్వెస్ట్ పెడితే సో ఇంతవరకు వీళ్ళు యాక్సెప్ట్ చేయలేదు, ఆయన రిజెక్ట్ చేయలేదు. సో పెండింగ్లోనే పెడుతున్నారు. నేను అనుకున్న అయితే Pubg గురించి పెండింగ్లో పెడతారనేది నేనైతే అనుకుంటున్నాను. బట్ తెలియడం లేదు వీళ్ళు ఎందుకు పెండింగ్లో పెడుతున్నారో అనే విషయం కూడా. సో ఇప్పుడు వచ్చేసరికి వీళ్ళు ఇలాగే కొనసాగితే పెండింగ్లోనే పెట్టించి వీళ్ళు యాక్సెప్ట్ చేయకుండా ఇలాగే ఉంటే కనుక Pubg వచ్చేసరికి సీదా మనకు ఈ ప్లేస్టోర్లో కాకుండా వీళ్ళ అఫీషియల్ Pubg వెబ్సైట్ ఏదైతే ఉందో సో దానిలో అయితే మేము అయితే లాంచ్ అయితే చేస్తామని అయితే చేస్తారన్నట్టు కూడా మనకైతే రూమర్స్ అయితే వస్తున్నాయి. బట్ ఎగ్జాక్ట్గా మనకి ఇన్ఫర్మేషన్ అయితే తెలియదు. సో వీళ్ళు అలా గవర్నమెంట్ అయితే పర్మిషన్ ఇవ్వకుండా వీళ్ళ వెబ్సైట్లో అయితే పెడతారా లేదా అనేది తెలియదు. బట్ ఇప్పుడున్న రూమర్స్ ప్రకారం అయితే ఒకవేళ గవర్నమెంట్ అనేది పర్మిషన్ ఇవ్వకుండా ఇలానే డిలే అయితే చేస్తే సో వీళ్ళు వచ్చేసరికి వీళ్ళ వెబ్సైట్లో అయితే లాంచ్ అయితే చేసే అవకాశాలు ఉన్నట్టు కూడా మనకైతే రూమర్స్ అయితే వస్తున్నాయి. సో మనం వెయిట్ అయితే చూద్దాం. సో ఎలా వచ్చినా మనకి ఇది ఇండియాకి అయితే Pubg అయితే ఖచ్చితంగా వస్తుంది. బట్ కొంచెం టైం అయితే పడుతుంది. సో గవర్నమెంట్ కూడా పర్మిషన్ అయితే ఇస్తుంది. సో Pubg రాగానే Pubgకి పర్మిషన్ ఇస్తుంది అంటే నేనైతే అనుకుంటున్నాను. సో మనం వెయిట్ చేసి అయితే చూడాల్సిందే. సో ఈ స్టోరీ ఎంతవరకు వెళ్తుంది, సో Pubg అనేది ఎప్పుడు బ్యాన్ అవుతుందని కూడా మనం అయితే చూడాల్సిందే. సో ఈ వీడియోలో అయితే ఇంత ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్టయితే ఒక లైక్ అయితే వేసుకోండి. అండ్ నా ఛానల్ మర్చిపోకుండా ఖచ్చితంగా సబ్స్క్రైబ్ అయితే చేసుకోండి. అండ్ ఐ విల్ సీ ఇన్ మై నెక్స్ట్ వీడియో. అంటిల్ దెన్ దిస్ యువర్ Saikirantechontelugu సైనింగ్ అవుట్. బాయ్ బాయ్.